Hi, hello, good morning children. How are you children? Are you fine? Did you enjoy Deepavali festival? Deepavali festival is the light, the festival of lights. Did you enjoy without any wounds and without any injuries? Did you keep lights and did you burn crackers? Okay. Why do we celebrate Diwali? For the victory of Princess Satyabhama. Queen Satyabhama, Goddess Satyabhama on Narakasura. Narakasura and Rakshasana Chambinandu Manu Deepavali Pandaga Jarupukunnam. Okay? Now I am going to explain the great people in India. The great people in India. See, India is the land of great people. India is the land of great men and women. It is the land of saints like Guru Nanak, Adi Shankaracharya and Kabir and Annamayya, Kalidasa, Rabindranath Tagore, like that. Great saints and poets. Vadus, Goppa Mata Pravaktalu, Enno Rakala Pustakalu, Enno Rakala Patalu Rasa. And it is the land of men and women like brave people like Chhatrapati Shivaji, Rana Pratap, and Jhansi Lakshmi Bai, and Jawaharlal Nehru, Mahatma Gandhi, and Balagangadhar Tilak, like that. And it has a lot of historical monuments. Enno rakala kattadalu unnai, like the Charminar, Taj Mahal, and Gateway of India, like that. Now I am going to explain about some of the great Indian people who helped to get freedom from Britishers and who developed the patriotism in India. ఎవరైతే మనకు దేశం పట్ల ఎలా భక్తిగా ఉండాలో, మన దేశాన్ని మనం ఎలా కాపాడుకోవాలో, వేరే వాళ్ళు ఇతర దేశస్తులు వస్తే వాటిని వాళ్ళని ఎలా తిప్పి కొట్టాలో, ఇవన్నీ నేర్పిన కొంతమంది గొప్ప వాళ్ళు ఉన్నారు. వాళ్ళ గురించి ఇప్పుడు నేను చెప్పబోతున్నాను. లైక్ ది ఫ్రీడమ్ ఫైటర్స్ యాజ్ వెల్ యాజ్ ద పేట్రియాటిస్ట్ అండ్ బ్రేవ్ పీపుల్. ఎంత ధైర్యం గల వాళ్ళు అండ్ మన దేశం కోసం ఎంత చేశారో, దేశాన్ని అభివృద్ధి చేయడానికి, బ్రిటిష్ వాడి నుంచి మన దేశాన్ని కాపాడటానికి వాళ్ళు చేసిన సేవల గురించి ఇప్పుడు నేను చెప్పబోతున్నాను. ఫస్ట్ వన్, హూ ఈజ్ ద ఫస్ట్ పర్సన్? మహారాణా ప్రతాప్. డిడ్ యూ లిసన్ దిస్ నేమ్? యూ నో సో మెనీ పీపుల్ ఆర్ పుట్టింగ్ ద నేమ్ ప్రతాప్. ఓకే, మహారాణా ప్రతాప్ లివ్డ్ ఫ్రమ్ 1545 to 1597. Before independence, 200 years before independence, he was the famous Rajput king in Mewar in Rajasthan. Where did he live? Mewar. Take your notebook and write his particulars about Maharana Pratap. Who is Maharana Pratap? He was the great freedom fighter. Goppa Desabhaktu, patriot also. And he lived in Mewar in Rajasthan. Rajasthan is in the west coast of India. భారతదేశానికి పడమర వైపు ఉంది రాజస్థాన్ స్టేట్. ఆ రాజస్థాన్లోని మేవార్ అనే ప్రాంతంలో నివసించాడు. అక్బర్ వాంటెడ్ టు రూల్ హిస్ కింగ్డమ్. అట్ దట్ టైమ్ ముఘల్స్ కేమ్ టు ఇండియా. దే ఆర్ కాల్డ్ ముఘల్స్. ముస్లిం కింగ్స్ అప్పుడే భారతదేశానికి అరబ్ దేశం నుంచి వస్తే అప్పుడు వాళ్ళు ఏం చేశారు, భారతదేశం మొత్తాన్ని తమ చేతుల్లో తీసుకోవడానికి ప్రయత్నం చేశారు. వాళ్ళు వచ్చి రాజస్థాన్ ఆక్రమించుకోవడానికి ప్రయత్నం చేశారు. కానీ మహారాణా ప్రతాప్ ట్రై టు స్టాప్ దెమ్. హీ డిడ్ ఇట్ బౌ మీన్స్ వాళ్ళ కాళ్ళకి నమస్కారం పెట్టలేదు, వాళ్ళ కాళ్ళ దగ్గర ఉండలేదు. వాళ్ళు ఎంత ఓడించడానికి ట్రై చేసినా వాళ్ళకి సరెండర్ కాలేదు. He fought against Akbar and he faced many difficulties, but he didn't leave his courage. He is considered as the great hero of India. He fought on Akbar. He fought on
அக்பர் எவருக்கு எதிர்தான் நிலைப்படி போராடினா அக்பர் முகல் கிங்க்கு எதிர்தான் நிலைப்படி போராடினாரு. சனி போதும் கூட ஆயனுக்கு தாசோகம் அனுப்பினாங்க, சரண்டர் பார்க்கணும், தண்டம் வெட்டக்கொண்டா சனிப்போயாரு. தட்ஸ் வை வி ஆர் காலிங் ஹிம் டில் நவ் ஆல்சோ அஸ் எ கிரேட் ஹீரோ. ஹி வாஸ் த வெரி ஃபேமஸ் பிரேவ் கிங். ஆயன தைரியானிக்கு ఆయన చనిపోయినాక అక్బర్ కూడా ఆయనకి సాల్యూట్ చేశాడండి. నాకు ఎంత ధైర్యస్తుడు, చనిపోయి ఎంత ఆఖరి శ్వాస వరకు పోరాడాడు అక్బర్ మీద. ఆ తన రాజ్యాన్ని ఆయన చేతుల్లో పోనీకుండా చూడటానికి, మేవార్ రాజ్యాన్ని ఆయన చేతుల్లో పోనీకుండా చూడటానికి, అసలు ఆయన సరెండర్ కాకుండా ఎన్నో అష్ట కష్టాలు పడ్డాడు, కుటుంబాన్ని వదిలిపెట్టాడు, వేరే దేశస్థుడికి మన దేశాన్ని అప్పగించుకుండా మన రాజ్యాన్ని అప్పగించుకున్నాం, దానికి ఆయన పడ్డ కష్టాలు ఆయన ఎంతో ధైర్యంగా చేశాడనమాట. ఓకే, హీఈస్ మహారాణా ప్రతాప్. హీ లివ్డ్ ఇన్ ద టైమ్ ఆఫ్ 1945 to 1597. And he lived in Mewar in Rajasthan. He was a great freedom fighter. He fought on Mughals, Mughals who are Mughals, Muslim kings. And he fought on Akbar. He didn't bow in his life. He faced a lot of difficulties. That's why we are calling him as the great hero of India. Great hero of India. And next one, and did you write in your homework notebook, children? Just a copy in your homework notebook. And next one, who is the next one? Chhatrapati Shivaji, second person who was a great fighter. Amma ippudu nenu cheppe vaallantha vaada dhairyam toni ithara desasthu meeda poraadi aa poraadam tam praanam saitham pogottukunnaru. Bharat desanni ithara desasthu nunchi rakshinchadaniki tam praanam saitham pogottukunnaru. He lived from 1630 to 1680. He was a great Maratha king. He was a great Maratha king. And he was a Hindu. He respected all religions at that time. Islam is there, and Parsi, like different religions are there. And Hindu ayinappudu kuda itara matasthulu kuda ento gauravanga chusevaru. And his mother was Jijiyabai. Jijiyabai. She was a great mother, and she taught him many brave stories, how to protect our country, our place from other countries. ఆమె అతనికి ఎంతో తెలివితేటలు, ఎంతో గొప్ప ధైర్యాన్ని, ప్రజల్ని ఎలా పరిపాలించాలి, ప్రజలను తమ కన్నబిడ్డల్లాగా ఎలా చూసుకోవాలి, ఇటువంటివన్నీ ఆమెకి ఆమె అతనికి చెప్పి చిన్నప్పటి నుంచే చెప్పి ఎన్నో పెద్ద పెద్ద గొప్ప గొప్ప వాళ్ళ కథలన్నీ చెప్పి, రాముడి కథ, కృష్ణుడి కథ, ఇలాగా గొప్ప గొప్ప వాళ్ళ కథలన్నీ చెప్పి ప్రజల్ని ఎలా చూసుకోవాలి, మనం రాజు అయితే ప్రజల్ని ఎలా చూసుకోవాలి, కన్న బిడ్డల్లాగా చూసుకోవాలి, వాళ్ళ కష్టాలు కలగకుండా కాపాడుకోవాలి, వాళ్ళకి మంచి నీళ్లు, తిండి, బట్టలన్నీ దొరికేటట్టు చూడాలి, ఇటువంటి గొప్ప నీతి శాస్త్రాలన్నీ జిజ్యాబాయి ఛత్రపతి శివాజీకి బోధించింది. తన దేశం పట్ల, పుట్టిన భూమి పట్ల భక్తిభావాన్ని ఆమె పెంపొంది చేసి మొఘల్స్ మీద పోరాడేటట్టు చేసింది. ఎవరి మీద పోరాడేటైనా మొఘల్ ఎంపరర్స్ అక్బర్ మీద పోరాడేటట్టు చేసింది అనమాట. అక్బర్ షాజహాన్ మీద పోరాడి ఆ పోరాటంలో తన ప్రాణాన్ని పోగొట్టుకున్నాడు. ఈయన మరాఠా కింగ్, మహారాష్ట్ర స్టేట్కి చెందినవాడు. ఇప్పటికి కూడా వీరత్వానికి వీరుడంటే గుర్తుగా మహారాణా ప్రతాప్, ఛత్రపతి శివాజీ మనం ఎందుకు చెప్పుకుంటున్నామంటే, ఇప్పటికి కూడా బ్రేవ్ పీపుల్ ఎందుకు చెప్పుకుంటున్నామంటే, వాళ్ళు శత్రువుని ఎదిరించిన విధానం, ప్రజల్ని తమ కన్నబిడ్డల్లాగా చూసుకున్న విధానాన్ని బట్టి ఇప్పటికి కూడా మనం గుర్తు చేసుకుంటున్నాం. నెక్స్ట్ వన్, గురు గోవింద్ సింగ్. హూ ఈజ్ ద థర్డ్ పర్సన్? గురు గోవింద్ సింగ్. శ్రీ గురు గోవింద్ సింగ్ వాజ్ ద 10th గురు ఆఫ్ సిక్స్. హీ బిలాంగ్ టు పంజాబ్ స్టేట్ అండ్ హీ వాజ్ ద 10th
he created Khalsa Panth in Punjab. Khalsa Panth. Khalsa Panth is a new religion. It is a new religion in Punjab. In religion in Punjab. Sikhism-ni mottamotta modalu pettina vaadu ee anamata. He fought bravely against Mughals. రాణా ప్రతాప్ కానీ లేకపోతే ఛత్రపతి శివాజీ కానీ గురు గోవింద్ కానీ మొఘల్స్ మీద పోరాడారు. మొఘల్స్ మీద పోరాడారు. ఎవరి మీద పోరాడారు? మొఘల్స్, ముస్లిం ఎంపరర్స్ మీద పోరాడారు. హీ వాస్ నాట్ ఓన్లీ ఎ గ్రేట్ వారియర్ బట్ ఆల్సో ఎ ఫేమస్ పోయిట్. ఎన్నో పద్యాలు ఎన్నో కథలు రాశాడు. పద్యాలు కథలు రాశాడు. సిక్ గురు గోవింద్ సింగ్ వాస్ ద 10th గురు ఆఫ్ సిక్స్ and he belonged to Punjab. He created Khalsa Panth religion. He fought bravely on Mughal emperors. Bravely on Mughal emperors. He was a famous great poet also. He established Sikhism. He established Sikhism. Sikhism ane matani sthapinchi దాన్ని బాగా డెవలప్ అవడానికి కృషి చేసి మొఘల్స్ మీద పోరాడిన గొప్ప వీరు. అంతేకాదు ఎన్నో పద్యాలు కథలు కూడా రాశాడు. ఓకే, అండ్ దీస్ పీపుల్ వీళ్ళు ఎవరో మీద పోరాడినంత మాత్రం గొప్పవాళ్ళు కాదమ్మా. స్వచ్ఛత ఉండాలి, నిజాయితీ ఉండాలి, ప్రజల కోసం కష్టపడే గుణం ఉండాలి, వేరే వాళ్ళ సొమ్ము మీద ఆశపడకూడదు, జీవితంలో పైకి పోవాలనే గుణం ఉండాలి. ఇంకా చూడండి, మనం బాగుంటే సరిపోదు, మన చుట్టుపక్కల వాళ్ళు కూడా సంతోషం ఉండాలని ఫీలింగ్ ఉండాలి. రాజు అయితే ప్రజలను బాగా చూసుకోగలిగి ఉండాలి. అందుకే వీళ్ళందరూ ఫేమస్ పీపుల్గా, గ్రేట్ పీపుల్గా ఇండియాలో ఎక్కడ కూడా వాళ్ళ గురించి మనం చెప్పుకుంటున్నామంటే అదే కారణం. ఓకే, పుట్టామా పడుకున్నామా, పుట్టామా పెరిగామా పడుకున్నామా తిన్నామా తెల్లారిన దాని కాదు. మనం బ్రతికాము అంటే మన చుట్టూతున్న వాళ్ళు కూడా ఎంతో కొంత ఉపయోగపడగలిగి ఉండాలి. రూపాయి ఉంటే 10 పైసలు, ఆ రూపాయలు 10 పైసలు లేని వాళ్ళకి దానం చేయండి. మీ చుట్టూతో ఉన్న వాళ్ళు కూడా సంతోషం ఉండాలని ఆశించండి. ఓకే, దిస్ ఈజ్ అబౌట్ ద దిస్ 3 great people ఇన్ ఇండియా. మహారాణా ప్రతాప్ బిలాంగ్ టు రాజస్థాన్, ఛత్రపతి శివాజీ బిలాంగ్ టు మహారాష్ట్ర, అండ్ శ్రీ గురు గోవింద్ సింగ్ బిలాంగ్ టు పంజాబ్. దీస్ 3 ఆర్ ద నార్త్ ఇండియన్ కింగ్స్ ఓన్లీ. టుమారో ఐ ఎక్స్ప్లెయిన్ రిమైనింగ్ గ్రేట్ పీపుల్ ఇన్ ఇండియా, రిమైనింగ్ గ్రేట్ పీపుల్ పర్సనాలిటీస్ ఇన్ ఇండియా. వై వీఆర్ రిమెంబరింగ్ దెమ్? బికాస్ దే ఆర్ వెరీ ఫేమస్ అండ్ బ్రేవ్ పేట్రియాటిస్ట్స్. దేశభక్తులు, దేశాన్ని ప్రేమించేవాళ్ళు. దేశం ప్రేమించమన్నా, మంచి అన్నది పెంచమన్నా, ఒట్టి మాటలు కట్టి పెట్టు, గట్టి మీద తల పెట్టబోయి అన్నాడు గురజాడ అప్పారావు గారు తెలుగు పోయిన. దేశం ప్రేమించు, మంచి అన్నది పెంచు, మంచి అన్నది డెవలప్ చేయి, చెడు ఆలోచనలోకి వెళ్ళకు, చెడు మార్గంలోకి వెళ్ళకు. ఒట్టి మాటలు చెప్పటం వదిలేసి మీ ప్రజలకు సహాయం చేయండి. ఎన్ని మాటలు చెప్తే ఒక పని అవుతుందమ్మా? ఇట్లాగా ఎంతోమంది దేశభక్తులు, ఎంతోమంది రచయితలు మనిషి అనేది ఎలా ఉండాలో, దేశం పట్ల ఎలా భక్తితోటి ఉండాలో చెప్పారు. ఇప్పటి నుంచే మీరు దేశం ప్రేమించడం నేర్చుకోండి. ఐ లవ్ ఇండియా, ఐ లవ్ ఇండియా, సేమ్ ఇన్ యువర్ మైండ్ లైక్ దట్. ఓకే చిన్న, బాయ్.